프린스를 왜 그래? 제가 어릴 때 보고 와 진짜 멋있다. 김재욱 씨 진짜 멋있다. 나중에 카페를 해야겠다. 그래서 이제 카페를 했다가 대차게 말아먹고 이제 저의 인생의 큰 오점이 또 그렇죠. 김풍 작가님 공감하시죠? 내게 갑자기 또 왜? 카페 말아먹은 사람이 이풍도 있는데 거기도 프린스예요? 거기 홍대 그 산울림 극장 바로 맞아. 맞은편이거든요. 가까워. 거기로 왔다 갔다 거리면서 아 나도 나중에 저런 근사한 카페 하나 해야지 이런 생각이 마음에 안 품는 사람 얼마 없었을 거예요 아마 그 당시에. 하고 싶지 진짜. 네. 김재욱 씨가 두 남자의 인생을 지금 건드려가지고 아 갑자기 기억났어. 아, 그러네. 커피 프린스였어. 경제적으로 손해가 좀 막심한데. 근데